బ్రో ఫస్ట్ అయితే ఈ వీడియో చూడు, తర్వాత దీనికి వచ్చిన కామెంట్స్ అయితే చెప్తా. లెట్స్ గో. ఏంద్రా గుద్దపలిచిందా మా చెల్లెతో మాట్లాడుతున్నావు? ఎంత ధైర్యం రా నీకు? మా చెల్లెతోనే మాట్లాడతావా? ఏముందిరా నీ దగ్గర? నా దగ్గర వైన్ షాప్ ఉంది. బా మీరేం టెన్షన్ పడకండి, పెళ్లి ఫంక్షన్ వచ్చేటోళ్ళందరికీ నేను చూసుకుంటా, ఓకేనా? వైన్ షాప్ కున్న క్రేజీ వేరే ఏ షాప్ కు ఉండదు. న్యూ ట్రెండ్ అన్లాక్డ్. మీ దుంపలు మీరు ఎక్కడ తయారయ్యారా బాబు? సరిపోయారు. సూపర్ బ్రో, నువ్వు సూపర్ రా. అరే ఏంట్రా ఇది? అదే ప్రశ్న. వైన్ షాప్ ఇంపార్టెంట్ బిగ్గులు. మన ఛానల్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.